2554 นะครับ หลัง อ๋อ ตลาดทางสุรินทร์นะครับ ตลาดทางสุรินทร์ปิดหลายตลาดแล้วพี่น้องนะครับ โดยโรคระบาดนะครับ วัวล้มตายนะครับ เด้อ นะครับ ว่าสัตว์ป่วยมีการระบาด เขาก็ ก็บ่ให้ อย่าเอาเข้ามาตลาดเด้อพี่น้องเด้อนะครับนะ อย่าเข้ามาตลาด เดี๋ยวตลาดอื่นสิมีผลกระทบ นี่ สัตว์ป่วย เจ้าของตลาดประกาศแล้ว อย่านำเข้ามาตลาดนะครับ เนาะ เดี๋ยวมันจะ สัตว์ป่วยอย่านำเข้ามาในตลาดนะ สั่งปิดตลาดนะครับ เดี๋ยวเขาจะสั่งปิดตลาดนะครับ นะครับ ทางนายฮ้อย สัตว์ป่วยอย่านำเข้ามานะครับ เดี๋ยวเขาจะสั่งปิดตลาดนะครับ ซึ่งตลาดทางสุรินทร์ปิดหลายตลาดแล้วพี่น้องนะครับนะ สัตว์ป่วยอย่านำเข้ามาในตลาดนะครับ สัตว์ป่วยอย่านำเข้ามาในตลาดนะครับ พอดีทาง นะ เจ้าของตลาดนะครับ เพิ่นรับโทรศัพท์บ่ไหวเลยนะครับ ว่าตลาดเปิดบ่นะครับ โอ้ ทางสุรินทร์ปิดหลายตลาดแล้วพี่น้อง เป็นกับสถานการณ์เรื่องความมั่นคงบ่เกี่ยวนะครับ เพิ่นว่าโทรมาจากทางสุรินทร์นะครับเนาะ เพราะว่าทางพ่อค้าทางสุรินทร์นี่ก็คือสิเข้ามาหลายอยู่นะครับ มื้อนี้มื้ออื่นนะครับเนาะ ก็ฝากประชาสัมพันธ์นะครับ สัตว์ป่วยนะครับ สงสัยว่าจะเป็นสัตว์ที่ แบตสิเบิดแล้วพี่น้อง อาจจะติดๆ หน่อยเด้อ ตลาดนะครับเนาะ ก็เดี๋ยวจะทำให้เกิดการเสียหายนะครับ เป็นวงกว้างของพวกเรานะครับเนาะ แล้วก็ เดี๋ยวตลาดทางศรีเกษสิมีผลกระทบนำนะครับเด้อ คันแม่นสัตว์ป่วยสัตว์หยังอย่านำเข้ามา ตลาดนะครับ ก็ให้การจ่ายมัดจำนะครับ มัดจำแล้วนะครับ ก็ต้องมาทำตามสัญญานะครับ มัดจำก็สมมาพาควรนะครับ อย่าถืกหลายอย่าแพงหลายนะครับ 500 อัพนะครับ ตัวละ 500 บวกขึ้นไปนะครับเนาะ ถ้าหากว่าเราเบี้ยวกัน ไม่ซื้อกัน มันก็จะได้ไม่เสียโอกาสนะครับ ของทั้งคนซื้อคนขายนะครับ ก็ฝากประชาสัมพันธ์ด้วยนะครับ ของมีค่านะครับ ก็พกติดตัวนะครับ ไม่ว่าจะเป็นเงิน เงินทองนะครับ พวกโทรศัพท์มือถืออะไรแบบนี้นะครับ ก็อย่า เอา ของมีค่านะครับ นำติดตัวเด้อพี่น้องเด้อ สูญหายนะครับ ระมัดระวังกันด้วยนะครับเนาะ เงินทองโทรศัพท์มือถือหมู่นี่ คนกะคนเยอะนะครับนะ คนเยอะ มันจะเยอะนะครับ ก็ฝากประชาสัมพันธ์นะครับ ทั้งสองสามเรื่องนะครับ โรคระบาดที่เกี่ยวกับสัตว์นะครับ เนาะ ที่ระบาดในช่วงฤดูหนาวนะครับ โรคลัมปี้สกิน โรคขาแข็ง โรคปากเท้าเปื่อยนะครับ ก็ถ้าหากว่าสงสัยไม่มั่นใจนะครับ มื้อนี้ไปเลาะเบิดมื้อบ่ได้งัวพี่น้อง ก็เลยมาซื้องัวจัก 5-6,000 ไปเปลี่ยนเขานะครับ กับอ้าย ปศุสัตว์อำเภอกันทรลักษ์ ท่านอยู่อำเภอไหนก็มีคุณหมอปศุสัตว์ 22,000 เอ้า 137 38 22,000 ชาโรเล่ส์ เดี๋ยวสิให้เบิ่งท้าย 22,000 ท้าย ประมาณนี้ 138 เกือบ 140 ฮะ 2,000 นี่อ้าย 22,000 อ้ายขาย 18,000 ร้อยเท่าไหร่ สิเอาน้ำมัน 142 บ่ คันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้ปกติมันท่วม ตัวผู้ 20,000 กว่าอยู่แล้ว ท่วมแม่นบ่ไอ้ดำ โอ้ย จะท่วมหน่อยท่วมหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่มันก็บ่ยังดอก อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ อู้ย ใหญ่ครับ เบิ่งเวียดให้เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ซื้อแล้ว ตัวแรกตัวแรกตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบเดียวกัน สี่เท่าไหร่น่ะ รหัสกับใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ โอ้ มันเหมาโต ใส่สิไปเข้าคอกไหน จะไปพุ่น 47 มา 130 บ่นี่ ขายสวยบ่บัด สวนนาบ่ เวียดนามไปเจอกับสวย 20,500 ขายได้จังใด ถึงว่าบ่มีธงชาติ ขายได้จังใด ก็ยังว่าสวย พ่อป้า ธงชาติ พ่อป้าบันตุ้ม ถึงว่าบ่มีธงชาติ เขาก็เฮ็ดเป็น ท่านห้อยใหญ่ ทุเรียนก็เฮ็ดเป็น ห้อยเบี้ยบ้านไหนเกาะ บ้านหนองแลง เกิด เกิด ของไผล่ะ เฮ้ย สักละดีๆ คัก บ่ฮู้ครับ อ่ะ ประมาณนี้พี่น้อง บ่ เอาไปเลย โอ้โหแหละ อยากได้ 15,000 ให้ 13,500 14,000 เลยบ่ โอ้ ให้ 14,000 โอ้ แดด แดด พี่น้อง ขอโทษ ขออภัย เดี๋ยว 147 48 ต้อง โอ้ ให้ 14,000 หูถึงปากก็ดิ โครงสร้างใหญ่เลยพี่น้อง งัวลูกกระทบ โอ้ งัว 14,000 คือตัวใหญ่แท้ 14,000 เวียดนามให้ โอ้ ตัวใหญ่ครับ งัว 14,000 ได้เท่าไหร่นะครับ 150 โอ้ เกือบ 160 มันเป็นให้เท่าไหร่ งัวอ้วน เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวจะขึ้นไปตรงซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,000 21,500 ประมาณนี้แหละครับ เวียดนามให้นะ เดี๋ยวจะขึ้นเป็นตรงซื้อให้ โอ้ย ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000